พี่น้อง ซุมเจ้าจำเบนเมืองเสลภูมิได้บ่ เบนเมืองเสได้บ่ แต่กี้เป็นเลขาผู้ใหญ่บ้านฟินแลนด์เนาะ ไปใดต้องมีเบนไปพร้อม แล้วก็เป็นผู้ถ่ายคลิปถ่ายนั่นถ่ายนี่ให้ลาวนะ บัดนี้ก็หายไปโดนเติบเนาะ เขาเจ้าก็ถามหาว่า เอ๊ะ เบนไปไส เบนไปไส หายไประยะหนึ่ง ผู้ใหญ่บ้านฟินแลนด์ก็เลยออกมาเว้าว่า คนถามลาว ลาวออกมาเว้าว่า เบนถูกพักงาน เบนถูกพักงาน ว่าซั่นว่า เบนถูกพักงาน พี่น้องเอ๋ย บัดนี้มื้อวานนี่บ่เห็นเบนถือกระเช้า แบรนด์กระเช้าของขวัญมามอบให้บอสบิ๊ก แล้วก็เขียนว่าไปมาลาไหว้ พะนะว่า แล้วลาวก็เขียนว่า ขอบคุณบอสสำหรับทุกอย่างนะครับ ขอบคุณสำหรับคำแนะนำดีๆ ขอบคุณสำหรับสิ่งดีๆ ต่างๆ ที่มอบให้ รักเหมือนเดิม แล้วก็รักตลอดไปเด้อครับ ผมบ่ได้ไปไหนไกลดอกครับ ผมอยู่ใกล้ๆ โตเกียวมิวสิกนี่แหละ เจอผมได้ตลอดเด้อครับ พะซั่นว่า ไปลามาไหว้โตเกียวมิวสิก มาลาแล้ว มาลาแล้ว แต่บ่ได้ไปไหนไกล พะนะว่านั่นน่ะ อยู่ มม. นี่ล่ะ อยู่ มม. นี่ล่ะ อยู่ใดน้อ บัดนี้ หลายคนก็มาถามว่าเบนไปใด เบนไปใด ศิลปินโตเกียวมิวสิกก็มาโพสต์ให้กำลังใจลาวว่าคิดฮอดเบนคือเก่าเด้อ จั่งใดก็เป็นครอบครัวเดียวกันคือเก่า ฮักคือเก่า น้องยูริแฮ่งสนิทสนมกันเนาะกับเบน เบนเมืองเสลภูมิน่ะ พี่น้อง ลาวก็มาส่งกำลังใจให้ครูจุนนี่ ศิลปินหลายคนมาส่งกำลังใจให้เบนเมืองเสลภูมิ บัดนี้จักว่าไปอยู่ใดแหม ก็บ่มีไผฮู้ พี่น้องเอ๋ย บัดนี้ข้อยไปเห็นโพสต์ของบ่าวผู้ไทย บ่าวผู้ไทยใจเกินร้อย ซึ่งลาวเป็นผู้ถ่ายไลฟ์สดของเวทีนั่นเวทีนี่นะ โดยเฉพาะเวทีของโตเกียวมิวสิก ลาวเป็นขาประจำก็ว่าแม่น ไลฟ์สดอยู่กับโตเกียวมิวสิกก็ว่าแม่น ลาวมาโพสต์ไว้จั่งซี้ล่ะ บ่าวผู้ไทยใจเกินร้อยสตูดิโอ ผมรับน้องเบนเมืองเสเข้ามาทำงานกับทีมบ่าวผู้ไทย และเป็นตากล้องฟรีแลนซ์ พอให้น้องมีรายได้ ถ้าน้องมีทางไปแล้วค่อยว่ากันครับ ว่าซั่นว่า ช่วงนี้มาอยู่กับทีมงานบ่าวผู้ไทยไลฟ์สดก่อน ให้เป็นตากล้อง ทีมตากล้องให้เป็นฟรีแลนซ์พร้อม มื้อใดคันน้องมีหม่องไปจั่งว่ากันอีกเทื่อหนึ่ง เพื่อให้น้องมีรายได้ พะนะว่านั่นน่ะ นั่นล่ะ ตกลงมาอยู่กับบ่าวผู้ไทยเด้อ แล้วเบนเมืองสลาก็มาบอกว่า บอสบ่ได้ใจร้ายนะครับ บอสใจดีให้โอกาส ผมเองครับที่เลือกเส้นทาง ทางเดินใหม่ เลือกในทางที่ดีที่ตัวเองถนัดและชอบ ว่าซั่นว่านั่นน่ะ บอสใจดี ผู้ใหญ่บ้านฟินแลนด์ใจดี แต่ลาวเลือกเอง เลือกมาในทางที่ถนัดและชอบ พะนะว่านั่นน่ะ หลายคนก็มาให้กำลังใจลาวแตกโคบๆ เนาะ ลาวก็ปานว่าเป็นผู้หนึ่งในบ้านโตเกียวมิวสิกละ โอ้ย โอ้ย มีความสำคัญโดดเด่นเทียมๆ กันกับศิลปินผู้ใด เบนนี่บ่แม่นธรรมดาพี่น้องเอ๋ย เป็นที่ฮักที่หอมของเอฟซี แต่บัดนี้บ่ได้อยู่แล้วก็อยู่ มม. กันนั่นล่ะเนาะ เพราะว่าบ่าวผู้ไทยก็ไลฟ์สดให้โตเกียวมิวสิกอยู่บ่เซาพี่น้องเอ๋ย นั่นละ มาติดตามตอนต่อไปว่าสิเป็นจั่งใด เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ